హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్ షాప్. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చినారంటే మన ఛానల్ మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్ మనం ఈరోజు చూసేది వచ్చి ఒక ఇంట్రెస్టింగ్ అయిన టాపిక్. అంటే ఒక మామూలుగా ఇంట్లో వాడే ఫ్రిడ్జ్ షార్ట్ సర్క్యూట్ అయ్యి దేనివల్ల మండిపోతుంది, అంటే పేలిపోతుంది, అలాంటి సిచ్యువేషన్ అన్ని ఎలా జరుగుతుంది, దేనివల్ల జరుగుతుంది అనేది మనం ఈరోజు చూడబోతున్నాము. రెండు వీడియోలో పోదాము. మామూలుగా ఇప్పుడు ఫ్రిడ్జ్ అంటే ఇప్పుడు మామూలుగా సింగిల్ డోర్ ఫ్రిడ్జ్లో ఉంటుంది. సింగిల్ డోర్లో ఇన్వర్టర్ మోడల్ వస్తుంది, మామూలుగా డబుల్ డోర్ వస్తుంది, డబుల్ డోర్లోనే ఇన్వర్టర్ మోడల్ ఉంటుంది. అంటే చాలా వెరైటీస్ ఉందన్నమాట. ఇప్పుడు మామూలుగా ఓల్డ్ మోడల్ ఫ్రిడ్జ్, సింగిల్ డోర్ ఫ్రిడ్జ్ అంటే దాంట్లో షార్ట్ సర్క్యూట్ జరిగేదానికి లోపల ఉండే ప్లేస్ ఎక్కడ అంటే మామూలుగా వచ్చి థర్మాస్టార్టర్ ఉంటుంది. ఇక్కడైతే మనకైతే షార్ట్ సర్క్యూట్ అయ్యేదానికి ఛాన్సెస్ వచ్చి చాలా తక్కువ అనమాట. ఏమంటే దీంట్లో ప్లేస్ అయినా న్యూట్రల్ అయినా జస్ట్ లోపల వచ్చి అవుట్పుట్ పోతుంది. అంటే టెంపరేచర్ వచ్చేసిందంటే మనకైతే ఇది కట్ ఆఫ్ చేస్తుంది, అంతవరకే. కానీ ఇక్కడ షార్ట్ సర్క్యూట్ అయ్యేదానికి అంటే పేసు న్యూట్రల్ దీంట్లో రాదనమాట. దాని తర్వాత ఉండే ఒకటి అంటే మనకి ఇక్కడ ఈ బల్బ్ ఒకటే, ఈ బల్బు ఈ హోల్డరు. మనకి ఇప్పుడు ఈ స్విచ్ కంట్రోల్ ఉంటుంది అనమాట. స్విచ్ వచ్చి న్యూట్రల్ అయినా పేస్ అయినా దీంట్లో వచ్చి ఈ హోల్డర్కి పోతుంది. ఒకవేళ ఈ స్విచ్ వచ్చి డైరెక్ట్ అయిపోవడము అంటే ఈ పీస్ వచ్చి మామూలుగా ఏదో ఒకటి దీంట్లో మామూలుగా డోర్ తగిలితే మనకు బల్బ్ అనేది ఆగుతుంది. ఇది తగలకుండా ఒకవేళ ఇది పైకి జరిగిపోవడమో లేదు లోపల అంటే స్ట్రక్ అయిపోయి కంటిన్యూగా అవుట్ రావడం అలా వచ్చి బల్బ్ మనకు వచ్చి కంటిన్యూగా వెలుగుతూ ఉండింది అంటే ఇది ఓవర్ హీట్ అవ్వడం వల్ల ఈ సైడ్ వచ్చి ఈ ప్లాస్టిక్ పీస్ అన్నీ వచ్చి మనకు అంటే బర్న్ అవ్వడం జరుగుతుంది. అది వెలుగుతూ ఉన్నప్పుడు లోపల వచ్చి హోల్డర్ వచ్చి ఏమవుతుందంటే ఆ ప్లాస్టికే ఉంటుంది చుట్టి, అది మండిపోయిందంటే అక్కడ షార్ట్ సర్క్యూట్ జరిగేదానికి అవకాశం ఎక్కువ ఉంటుంది. దానివల్ల వచ్చి ఫైర్ అయ్యేదానికి అవకాశం ఎక్కువ. కానీ ఈ డిజైను ఈ విధంగా మనకు వచ్చి డీ ఫ్రిడ్జ్ పక్కన బల్బు వచ్చే ఫ్రిడ్జ్లు వచ్చి మోస్ట్లీ వచ్చి ఫైర్ అయ్యేదానికి ఒక 70-75% వచ్చి ఛాన్సెస్ చాలా తక్కువ అనమాట. దీంట్లో ఇంకొక రకం వస్తుంది, అంటే బల్బు వచ్చి సెంటర్లో వస్తుంది. ఈ విధంగా మనకు సెంటర్గా హోల్డర్ వచ్చే మోడల్కి వచ్చి ఏమవుతుంది అనుకుంటే బల్బ్ వచ్చి ఒకవేళ డైరెక్ట్గా వెలుగుతుంది లేదు కంటిన్యూగా వెలుగుతుందంటే అక్కడ వచ్చి హోల్డర్ వచ్చి మనకు వచ్చి బర్న్ అయ్యేదానికి అవకాశం చాలా ఎక్కువ ఉంటుంది అనమాట. మన లోపల దాన్ని తీసి చూస్తే తెలుస్తుంది. ఆ హోల్డర్ బల్బ్ పక్కన ప్లాస్టిక్ మెల్ట్ అయి ఉండదు చూడండి, అది వచ్చి కొంచెం వెలిగిన దానికి ఆ విధంగా ఉన్నప్పుడు మనం కంటిన్యూగా వెలిగేటప్పుడు అక్కడైతే బర్నర్ అయితే అంటే మండిపోయేదానికి అవకాశం చాలా ఎక్కువ అనమాట. దాని తర్వాత మనం వాడే ప్లగ్లు అంటే ఈ వైర్ వచ్చి ఒకవేళ మనం దీనిపైన ఏదో ఒకటి వెయిట్ ఏదో ఒకటి పెట్టి లోపల వచ్చి వైర్ అణిగిపోవడము లేదు అక్కడ లోపల ఒకటి కట్ అయ్యి ఆ లూప్ లైట్గా ఉండడం వల్ల అక్కడ వచ్చి లేదు మనం టేప్ వేసి సరిగా వేయకుండా ఇక్కడ మనకు ఒకవేళ ఈ మెయిన్స్ కార్డ్ వైర్లు ఎక్కడైనా షార్ట్ అయినా లేదు ఇంకేడన్నా షార్ట్ సర్క్యూట్ జరిగి ఇక్కడ వచ్చి మనకు పేస్ట్ న్యూట్రల్ ఆ గ్రౌండర్తో ఏడన్నా ఒకటి మిక్స్ అయిపోయి ఏడన్నా ఇక్కడ నుంచి వచ్చి ఇక్కడ షార్ట్ అయిందంటే దీనివల్ల కూడా ఇక్కడ రన్నింగ్లో ఉండే ఫ్రిడ్జ్కి ఇబ్బంది, దీనివల్ల వేరే ఎలక్ట్రానిక్ ఎక్విప్మెంట్ కూడా మనకు ఇబ్బంది అనేది జరుగుతూ ఉంటుంది అనమాట. మామూలుగా డబుల్ డోర్ ఫ్రిడ్జ్లో వచ్చి మనకు టైమర్ వచ్చి కొన్ని ఫ్రిడ్జ్లకు వచ్చి బ్యాక్ సైడ్ వస్తుంది, కొన్ని ఫ్రిడ్జ్లకు వచ్చి మనకు ఇక్కడ కింద సైడ్ అన్న వస్తుంది, లేదంటే ఇక్కడ పైన ప్యానల్ లాగా వస్తుంది కదా, ఇక్కడ టైమర్ వస్తుంది అనమాట. ఇక్కడ టైమర్లో మనకు వచ్చి మామూలుగా పేస్ వచ్చి ఇన్పుట్ ఉంటుంది, మళ్ళీ వచ్చి న్యూట్రల్ వస్తుంది, రెండు వస్తుంది అనమాట. ఇలాంటి ప్లేస్లో వచ్చి మనకు వచ్చి ఇక్కడ ఏదైనా షార్ట్ సర్క్యూట్ జరగడము ఈ టైమర్ వచ్చి ఏదైనా షార్ట్ అవ్వడము అలా జరిగిందంటే ఈ టైమర్ వచ్చి మనకు లోపల ఉన్నప్పుడు ఇక్కడ వచ్చి ఫైర్ అనేది లోపల జరుగుతుంది, అంటే మండుతుంది, షార్ట్ సర్క్యూట్ అయ్యి మండుతుంది అనమాట. ఇది వచ్చి మనకు ఈ డోర్ వచ్చి మనకు క్లోజింగ్లో ఉన్నప్పుడు లోపల మండేది మనకు తెలియదు, ఫ్రిడ్జ్ రన్నింగ్లో ఉన్నా కూడా ఈ మంట అనేది జరుగుతూ ఉంటుంది. దీనివల్ల వచ్చి ఫైర్ అయ్యేదానికి అవకాశం అయితే ఎక్కువ ఉంటుంది అనమాట. ఇలాంటి వచ్చి మామూలుగా వచ్చి ఎక్కువ వచ్చి ఓల్ఫుల్ ఫ్రిడ్జ్కి లోపల ఉంటుంది, అంటే కొన్ని కెల్వినేటర్ ఫ్రిడ్జ్లు టైమర్ మ్యాక్సిమం లోపల ఉండే ఫ్రిడ్జ్లు అన్నీ చాలా డేంజర్ అనమాట. ఇది అవుట్ సైడ్ ఉండడమే కొంచెం చాలా సేఫ్. ఇది కాకుండా డబుల్ డోర్ ఫ్రిడ్జ్లో ఫైర్ అయ్యేదానికి ఇంకా చాలా ఉన్నది. ఇప్పుడు ఫ్రీజర్లో హీటర్ వస్తుంది, హీటర్ అనేది లోపల ఉంటుంది అనమాట. అది కొన్ని ఫ్రిడ్జ్లకు వచ్చి ఈ థర్మాకోల్ పీస్ వచ్చి దానికి అండుకొని ఉండడం వల్ల ఫైర్ అయ్యేదానికి అవకాశం ఎక్కువ ఉంటుంది. కొన్ని సామ్సంగ్ ఫ్రిడ్జ్లు కొంచెం సేఫ్గా ఉంటుంది. ఇది ఓల్ఫుల్ ఫ్రిడ్జ్ అంటే దాని ప్యానల్ వచ్చి ఇప్పుడు మనం చూసేది వచ్చి ఇది ఓల్ఫుల్ ప్యానల్ అనమాట. దీంట్లో వచ్చి మనకు డబుల్ డోర్ ఫ్రిడ్జ్లో పైన వస్తుంది. ఇది గ్లాస్ హీటరు, ఈ హీటర్ వచ్చి కింద వస్తుంది అనమాట. ఈ హీటర్ మనకు ఆన్లో ఉన్నప్పుడు దీనికి ఆనుకొని వస్తుంది. కొన్ని ఈ విధంగా దీనికి వచ్చి మామూలుగా అల్యూమినియం పేపర్ అంటే పేపర్ ఉంటుంది ఇక్కడ, అల్యూమినియం పేపర్, అది కొన్ని మనకు జరిగిపోవడమో లేదు ఒకసారి రిపేర్ చేసేసి మళ్ళీ పట్టించుకోకుండా వదలడమో లేదు అది ఆనుకొని ఉన్నా కూడా కింద పక్క అంటే మనకు ఆనుకొని ఉండిందంటే ఈ విధంగా మెల్ట్ అవుతుంది అనమాట. ఇది ఒక పర్టికులర్ రేంజ్ దాకా ఇది గమ్మున ఉంటుంది. మరీ ఎక్కువ మెల్ట్ అయ్యేటప్పుడు ఏమవుతుంది అంటే ఇది మండిపోతుంది. అలా మండిపోయినప్పుడు మనకు ఫ్రీజర్లో పైన వచ్చి మంట అనేది రావడం జరుగుతుంది.
ఇప్పుడు ఫ్రిడ్జ్ ఎలా పేలుతుంది అంటే పేలిపోయేదానికి అలాంటి కారణాలు దేనివల్ల జరుగుతుంది, లేదా ఎక్కువ బ్లాస్ట్ అయ్యేదానికి అవకాశాలు ఎక్కువ ఎక్కడ జరుగుతుంది అనుకుంటే ఒకటి వచ్చి ఇప్పుడు మనకు మామూలుగా ఇప్పుడు వచ్చే లేటెస్ట్ మోడల్ ఫ్రిడ్జ్లు అంటే ఇన్వర్టర్ మోడల్ ఉండొచ్చు, మామూలుగా కొంచెం లేటెస్ట్ మోడల్ ఉండొచ్చు, నార్మల్ మోడల్ అయినా ఎక్కువ యూజ్ చేసే గ్యాస్ వచ్చి రెఫ్రిజిరెంట్ అంటే ఎక్కించే గ్యాస్ అనమాట. అది వచ్చి 600A గ్యాసు, లేదంటే 290 అంటే రిస్కీ ఫైర్ గ్యాస్ వచ్చి మనకు మామూలుగా ఇప్పుడు వచ్చి అంటే రావడం వచ్చే ఫ్రిడ్జ్లని అలా వస్తుందన్నమాట. ఇప్పుడు మామూలుగా మనకు ఉండే డబుల్ డోర్ ఫ్రిడ్జ్లు లేదా లేటెస్ట్ మోడల్ ఫ్రిడ్జ్లు అనుకోండి, ఇప్పుడు దాంట్లో ఉండే గ్యాస్ వచ్చి రిస్కీ గ్యాస్. ఈ గ్యాస్ వచ్చి ప్రతి పైప్లోనూ మనకు లోపల వచ్చి ఫ్రిడ్జ్ బాడీ మొత్తం ఉంటుందన్నమాట. ఒకవేళ మనకు లోపల ఎక్కడన్నా వైరింగ్ షార్ట్ అయ్యో, లేదంటే ఆ బోర్డు బర్న్ అయ్యి దానివల్ల మనకు వచ్చి లోపల ఉండే పఫ్ అంటే ఈ ఫ్రిడ్జ్ లోపల ఉండే పఫ్ వచ్చి మండుతుంది. మండేటప్పుడు మనకి ఈ పైప్ వచ్చి లోపల ఫ్రిడ్జ్ లోపలనే ఉంటుందన్నమాట. అలా ఉండేటప్పుడు ఈ పైప్ ఎక్కడన్నా వీక్గా ఉంది, ఫస్ట్ ఇక్కడ నుంచి ఇక్కడ ఒక్కరో బ్లాస్ట్ అయ్యి ఇక్కడ నుంచి గ్యాస్ మనకి ఎక్కువ వచ్చేటప్పుడు అంటే మండే నిప్పులో మనం మామూలుగా పెట్రోల్ పోస్తే అంటే ఎంత ఫోర్స్గా మండుతుందో ఆ విధంగా వచ్చి మంట వస్తుంది అనమాట. ఆ విధంగా మంట వచ్చేటప్పుడు మనకు బ్లాస్ట్ అయ్యేదానికి అవకాశం ఎక్కువ ఉంటుంది. దాని తర్వాత ఇంకా ఎలా మనకు వచ్చి ఇది ఫైర్ అయ్యేదానికి అవకాశం అంటే ఒక ఫ్రిడ్జ్కి వచ్చి మనం ఇప్పుడు గ్యాస్ ఛార్జింగ్ మనం అంతే రెడీ చేస్తున్నాము. రెడీ చేసేటప్పుడు దీనికి వచ్చి వ్యాక్యూమ్ పెట్టకుండా లోపల వచ్చి అట్టే మనం గ్యాస్ ఛార్జింగ్ చేసేటప్పుడు లోపల వచ్చి ఆక్సిజన్ ఉన్నప్పుడు మనం గ్యాస్ ఛార్జింగ్ చేసి ఉంటాము. లోపల ఎక్కడన్నా వచ్చి ఈ వైండింగ్లో వచ్చి ఎడనా వచ్చి అంటే కంప్రెసర్ లోపల ఉండే వైండింగ్లో ఎడనా స్పార్కో లేదా ఏదైనా మంట రావడమో ఏదో జరిగేటప్పుడు ఆ ఆక్సిజన్ వల్ల లోపల వచ్చి ఫైర్ అనేది జరుగుతుంది. అది ఎక్కువ ఫోర్స్గా అంటే గ్యాస్ ఎక్కువ ఉంటుంది థిక్నెస్ ఉన్నప్పుడు అంటే మొత్తం కప్పుకొని ఉంటుంది కాబట్టి మనకు వచ్చి బ్లాస్ట్ అయ్యేదానికి అవకాశం ఉంటుంది అనమాట. ఇది మనకు బ్లాస్ట్ అయ్యేదానికి ఉండే కారణాలు, ఫైర్ అయ్యేదానికి ఉండే కారణాలు అనమాట. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. మర్చిపోకుండా మన ఛానల్ కొత్తగా వచ్చి ఈ వీడియో చూస్తున్నారంటే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.